우리도 해야 돼? 네, 안녕하세요. 안녕. 피곤하구만. 네, 이제 질문할 건데 속상했거나 서운했던 그런 에피소드 있으면 말씀해 주세요, 학생분들. 박재원 선생님. 이강인 닮으셨다는 소문이 자자한데 선생님께서는 왜 부인하시는 거죠? 앞만 봐도 닮지 않은 것 같고 집에 가서 와이프한테 물어봤더니 무슨 헛소리냐고 하고 사실 저는 예전에 차범근 닮았다는 소리는 많이 들었어요. 네, 차범근 쪽으로 좀 밀고 있습니다. 이강인은 너무 잘생겨서 좀 부담스럽네요. 네. 사실 그렇습니다. 그럼 차범근은 혹시 안 잘생겼다는 말씀이신가요? 차범근은 뭐? 안 잘생겼. 차범근은 그리 잘생긴 편은 아니죠. 다음 질문 해주세요. 호근쌤! 와이. 선생님, 먼저 저희 3년간 저희를 위해 훌륭한 선생님이 되어주셔서 감사합니다. 근데 1년 동안 한 공간에서 지내왔는데 선생님 때문에 개명된 친구들이 너무 많아요. 해명해주세요. 개명된 친구들이 너무 많아. 왜 개명이 됐어요? 이름 내가 잘못 불러서? 야, 이거 진짜 정말 많이 미안하네. 이거 진짜로 조금 많이 미안한데 아무튼 노력해볼게. 근데 옛날에는 들었는데 요즘 나이가 들면서 너무 여기저기 불려다녀가지고 정신이 없었나봐. 근데 이거 내가 잘못했네. 조금 노래도 보면은 머리도 하얘지고 정신없는 거 보면 이해도 할 수 있을 것 같은데 그래도 미안하다. 아닙니다. 고마워요. 호근쌤, 왜? 수업 때 크게 설명해 주시는 건 잠도 깨고 좋은데 저희 반 수업 중인 애들만 일어나는 게 아니라 다른 반 아이들도 다 일어나요. 너무 시끄러워요. 괜찮아. 어차피 다른 반에서도 잠만 자는데 야 다른 반에서 아무것도 잠잘 바엔 윤리섭이라도 듣는 게 낫지. 근데 사실은 깊이 있게 반성하고 있어. 그렇다고 뭐 너네가 안 자주면 좋지만 나도 힘들어 이제. 사실 그거 몇 년이나 더 할 수 있을지 모르겠어. 그냥 그거 다 고치고 신호고 선생님 수업 시간에 너무 조용해요 라는 얘기 듣는 것보다 너무 시끄러워서 다른 반 애들도 잠에 깨요 라는 얘기를 너희들이 언제까지라도 듣게 해주는 게 내 역할이라고 생각해. 올해 내가 옆반에서 수업을 했는데 꼭 문을 닫고 수업을 했어요. 덕분에 확률과 통계 시간에 사상가에 대해서 잘 배웠어요. 그래서 덕분에 한국과 통계 성적을 안 나왔구나. 미안하다. 호근쌤! 또 왜? 저희 되게 좋은 취지로 은행 줍기 봉사활동 시작했잖아요. 네네. 그때 저 은행 냄새 때문에 반에서 발냄새 난다고 의심받았어요. 나는 집에서 똥냄새 난다고 우리 집에서 문을 잠그고 안 들여보내줬어. 나 진짜 은행보다 정말 할 말이 있다 진짜. 나 아들이라고 하나밖에 없는데 그 새끼가 아빠 똥냄새 난다고 화장실 가면 물 처리 좀 잘하라 그러고 저 선생님 아내는 진짜 부부인데 나 진짜 안방에 들어오지 말라 그러고. 그리고 솔직히 니네 은행 얼마나 했어. 내가 주말마다 나와가지고 온몸에 진짜 썩은 데가 나가지고 은행 목욕탕에서도 안 받아들여주고 집에서는 들어오지 말라 그러고. 그 봉사활동 너네 다 만들어줬지. 나 은행 3개 까먹은 게 다다 진짜. 그럼 고맙다고 해줬으면 좋겠어. 그래도 같이 해줘서 고맙기도 하고. 근데 진짜 나 힘들었어. 감사합니다. 더 호근쌤! 또 있니? 왜? 여기서 퀴즈 들어갈게요. 올해 담당 동아리 이름이 매우 길어서 친구들이 동아리 이름이 뭐냐고 물어보면 AI 머시기라고 대답을 해요. 예. 선생님은 정확한 이름을 알고 계시나요? A4래. AI. 사회교육문제 탐구반. 아니라는데요? 누가 아니래? 내가 만들었는데. 도대체 누구냐? 내가 만든 걸 막 아니라 그러는 사람이. 진짜 아니래요. 진짜 아니면 어쩔 수 없지 뭐. 다 그렇게 들어갔어. 이제 와서 어떻게 해? 투재원쌤, 매 수업 시간마다 선생님을 보며 이강인을 보는 기분이 들어요. 감사합니다. 난 부담스러운데. 두호군 쌤 수업 시끄러워서 야!
공자가 있잖아 뭐 이렇게 해가지고 덜 졸았어요. 뮤지컬 수업 야 요즘에 연습하고 있어. 노래 하나 보여줄게. 난 내가 약간 떨린다. 다시 간다. 난 내가 빛나는 별인 줄 알았어요. 한 번도 의심한 적 없었죠. 몰랐어요. 여기까지. 내년에도 더 재밌게 한번 해볼게. 재현쌤. 자, 수재원쌤 수업 시간에 MG임을 써주시고 역사 관련 데이트 코스를 추천해 주셔서 감사합니다. 대학생 돼서 열심히 데이트할게요. 해줄 코스를 얘기해 줄 때가 참 많은데 대체로 역사 관련은 좀 너무 으슥한 데가 많으니까 좀 잘 활용하세요. 도호자쌤 덕분에 학교에서 할 수 있는 활동은 다 해본 것 같아요. 인상 경험 감사합니다. 우리 올해 버섯도 키우고 그 다음에 우리 또 뭐 했냐 상추도 키우고 지금도 버섯도 키우고 있어 몰래. 근데 이런 모든 것들을 너희들과 같이 하면서 성장하는 거 아니니? 아무것도 안 해보고 죽은 시체처럼 사는 것보단 실패하더라도 뭔가 해보는 게 좋은 것 같아. 나는 너희들과 뭔가를 할 때가 가장 행복해. 사실 나 집에 있는다고 주말에 막 좋아하지도 않아. 그래서 여기 나와 있는 게 조금 더 낫긴 해. 고마워. 재원티켓. 자, 동아시아사 1타 선생님의 연표 판서와 프린트가 너무 많은 도움이 되었어요. 감사합니다. 열심히 한 학생들이 있으면 나도 열심히 해야죠. 덕분에 고맙습니다. 두호건 쌤, 손수 윤리책 만들어 주신 게 정말 감사하고 도움이 많이 됐습니다. 솔직히 내가 손수 만들었지만 많이 갖다 쓰긴 했지만 그 마음만큼은 상지여고 학생들을 위한 마음이었어요. 그리고 나는 늘 이런 생각을 바랍니다. 상지여고에는 윤리만큼은 정말 최고의 선생님이 계셔. 아니, 상지여고에서 윤리가 최악이야. 나머지 모든 선생님들이 정말 훌륭해. 라는 이야기를 들었으면 좋겠고, 상지여고의 모든 선생님들에게 내가 했던 노력이 너희들에게 긍정적으로 평가받는다면 다른 선생님들도 내년에는 다 나름의 교재를 만들어서 너희들에게 더 큰 날개를 만들어 주지 않을까 싶어. 그리고 책 만든 거 힘들었지만 그거 소중하게 생각해 줬던 너희들의 마음이 나한테 더 소중하다. 고마워. 3년 동안 수고했습니다. 수고했어요. 시작할게요. 그래 안녕. 안녕. 이제 보고 네, 해야 저기 돼. 안녕. 네, 질문할게요. 얘기하세요. 선생님, 저 열심히 공부한 화답 질문은 다 맞았는데 외부 지문이 왜 그렇게 어려워요? 질문하면 되나요? 이제 대답하면 되나요? 아무래도 내신에서 변별력을 가리기 위해서는 화자 배운 지문 안에서는 좀 한계가 있다고 판단을 했습니다. 그래서 덕분에 등급이 아주 아름답게 잘 갈려서 나왔다고 생각합니다. 화력이라면서요. 뭐라고요? 오빠가 나오면 어떡해요? 적절히 잘 변형이 되지 않았나요? 화자같이? 네? 이게 무슨 말이에요? 위조. 죄송합니다, 여러분. 네. 이제 와서 말하면 죄송합니다. 네. 그래. 그 영어 지필평가 서술형 가려서 거 하나만 안 썼는데 왜 2점밖에 안 주세요? 영어 지필평가 무슨 과목이었지? 심화영어예요. 심한. 서술형 거 하나 안 썼는데 왜 2점밖에 안 주세요? 그게 선생님만 해당되는 건 아니고 다른 영어권 문화나 영어 독해와 작문에서도 어떤 채점 기준 안에 맞는 그 부분만이 딱 맞으면 채점이지 거기에서 한 단어가 더 어떤 부분이 있다고 그걸 감안해서 더 주고 더 안 주고는 아니고 모두 공통된 기준으로 주고 있단다. 그래서 비단 너만의 문제는 아니었을 거고 모든 학생들이 동일한 기준으로 적용되었을 거고
그게 또 핵심 포인트가 문법에서 물어보는 게 있었을 거야. 그렇게 이해를 해주길 바란다. 무슨 반응이야? 고경쌤 네. 선생님이 말씀하셨던 말이 있잖아요. 어떤 거요? 만약에 찍을 거면 한 번으로 찍어라. 네. 그래서 제가 그 신의 글씨를 딱 받고 5번으로 찍었는데 뭘 받았다고요? 신의 글씨를 받고 5번으로 찍었는데 네. 5번이 딱 하나 나와서 제가 4.7점 받아가지고 네. 인생 처음으로 1등급 해봤어요, 뒤에서. 근데 뭐 그건 해명해주세요. 그거는 뭐 운이니까 어쩔 수가 없네요. 예. 열심히 풀어보지 그러셨어요. 예. 안타깝습니다. 예. 서원쌤, 그래. 왜 자꾸 대화하다가 삐지셨으면서 안 삐진 척 하세요? 다 아니 선생님은 너네들 어떤 것이든 다 허용이 되고 이해가 되고 항상 학생이고 아이들이니까 그런 거를 이해하는 거지 뭐. 선생님 삐질 게 있었겠니? 지금 또 삐지셨죠? 아니 전혀. 선생님 모든 아이들을 다 허용하고 이해했기 때문에 선생님은 수업 시간에 항상 모든 아이들을 포용했어. 네, 고영쌤. 네. 시험 기간에 네. 점심시간에 교실에 들어오셔서 자세 감독하시잖아요. 네. 네. 근데 왜 자꾸 나가라 하세요? 그거는 이제 3학년의 어떤 그 자습 분위기를 위해서 자습 저 공부하고 싶어요. 공부하고 싶다고요? 네. 공부를 안 했으니까 내보냈겠죠? 네. 그러면 성원쌤, 그래. 제가 선생님 웃기고 싶어가지고 되게 열심히 앞에서 드립도 치고 장난도 쳤는데 그런 애가 있었네. 너무 진지하게 받아들이셔서 머쓱했었는데요. 쌤 지금도 썩도 짓고 계시죠? 아니 활짝 웃고 아니, 계셔. 진짜 웃고 있어. 활짝 웃고 거짓말치지 마세요. 지금 이빨만 웃고 있잖아요. 그 어떤 드립이었는지 얘기해 줄래 그러면? 이거 봐 지금도 약간 진지해지잖아요. 그러면 그럼 아니 해명을 해야 되니까 선생님은 해명을 하셔야 되니까. 어떤 드립이었는지 제가 너무 많은 드립을 실패해서 기억이 잘 안 나네. 누구였을까? 진짜 궁금하네. 구경쌤, 네. 학교 일찍 끝나면 다른 반은 다 집에 가는데 네. 왜 저희 반만 청소해요? 청소를 시켰나요 제가? 네. 이거 다 저는 기억을 못한다. 이거는 조금 이상합니다. 네, 이거는 제 기억에 문제가 있지 않은 이상은 이거는 거짓입니다. 점심시간에는 시켰던 기억이 있는데 남기고 나서는 안 한 애들은 시킬 수 있었다고 생각합니다. 네, 그거는 뭐 당연한 거 아닌가요? 성원쌤, 솔직히 학생들한테 인기 많은 거 아시죠? 아니 전혀. 전혀. 컨셉. 왜 모르는 척 하세요? 수업량 일어나도 맨날 선생님께 제일 빨리 차요. 오. 그거는 그거는 확실한 답변이 있다. 그거는 선생님이 아니라 같이 하시는 김준현 선생님이 계시는데 김준현 선생님께서 워낙 인기가 많으셔서 그렇게 한 것 같아. 읽어요 제가? 네. 이거는 왜 말로 안 해요? 아이 부끄러워. 부끄러워서 목소리도 누군지 모르겠는데 투 보경쌤
늘 툴툴거리시지만 항상 잘 챙겨주셔서 감사해요. 상담 진심으로 해주셔서 감사해요. 졸업하고도 연락할게요. 이렇게 남겨줬네요. 답변. 아, 답변, 이것도 답변을 해야 되나요? 오, 누군지 모르겠지만 정말 평범한 감사한 이거는 불만의 일화나 뭐 이런 건 없었나요? 네. 더 분발해주세요. 아, 성원쌤, 어떤 얘기든지 자신의 일처럼 받아주시고 공감해주셔서 감사합니다. 라고 했네요. 이거에 대한 표현? 네. 아까 선생님 말한 대로 선생님은 약간 진지한 면이 있기는 한데 그래서 아이들이 말하는 어떤 고민이라든지 그 진로 상담이나 또는 자신의 어떤 어려운 점이 모두 선생님의 일이었으면 어땠을까라는 마음으로 진심으로 했었던 것 같고 그게 너희들에게 또 이 학생에게 좋은 기억이나 또는 큰 힘이 되었으면 이제 졸업하고 어른이 되었을 때도 사회에 나가서 그게 너희들의 어떤 그 힘들 때 버틸 수 있는 그 힘이 되었으면 좋겠어. 오, 너무 상반되는 답변이라 머쓱하네요. 죄송합니다. 저도 마찬가지입니다. 이하 동문. 네. 아, 다시 읽어볼게요. 오경티, 따뜻한 눈으로 힘이 되는 말씀 해주셔서 감사합니다. 현실적이면서도 따뜻한 말이 저에게 큰 도움이 되었어요. 이렇게 남겨주네요. 제가 진짜 많이 현실적이에요. 그래서 아마 그 현실적인 말이 되게 뭐 남모르게 좀 상처가 되는 친구들도 있었지 않았을까 하는 생각도 있는데 어쨌든 저는 이렇게 좀 툴툴거리는 편이기도 하고 이제 친구들한테 좀 멋쩍게 대하는 부분들도 있기는 한데 마음만은 진심입니다. 그래서 그 마음이 전달이 되었다면 정말 다행이네요. 네. 다음은 성원쌤. 사실 발표 자료 만들고 나서 발표 안 한다고 했던 거 후회했는데 계속 옆에서 부추겨 주셔서 기분이 좋았어요. 감사합니다. 아, 이거는 선생님은 그 아이들이 이제 무언가를 한다고 했을 때 좀 이렇게 자신감 없고 이렇게 주저할 때 선생님이 조금 더 할 수 있는 방향은 후회하지 않도록 끝까지 이렇게 여러 가지 지지해주고 혹시나 나중에 시간이 흘렀을 때 그거 안 했을 때 하는 그런 아쉬움이 없도록 한 번 더 생각하도록 한 거고 선생님의 경험일 수도 있고 그다음에 너희들을 봤을 때 안타까운 어떤 그 마음이 있어서 그런 걸 수도 있고 너희들이 그 순간에 이거를 해서 기분이 좋았으면 그러면 성공한 것 같아요. 네. 다음은 성원쌤, 반장하느냐 힘들 때 항상 도와주시고 챙겨주셔서 감사해요. 그래서 제가 지금 담임 선생님이 아닌데 지금 여러분 3학년 학년을 2년째 가르칠 때 제가 담임 선생님이 아니었어요. 근데 순간은 담임 선생님을 하고 싶은 생각이 들었던 아이들이 좀 많았거든요. 그래서 지금 2학년 애들이 지금 졸업한 애들이 그래서 그때 제가 할 수 있는 방향은 그냥 그 특히나 반장이 중요하잖아요. 그래서 그 반장한테 어떻게 하면은 이 반을 운영할 때 좀 좋을까 이런 조언을 하다 보니 이렇게 했던 아이도 있었던 것 같아요. 그래서 그게 도움이 되었으면 제가 했던 말이나 어떤 의도들이 다 좋게 된 것 같습니다. 네. 읽어볼게요. 쌤, 제가 제출과제 계속 미뤘는데 끝까지 포기 안 하고 챙겨주셔서 감사해요. 요렇게 남겨줬는데 그러니까요. 기한을 지키는 게 얼마나 중요한지 저는 이렇게 기한 넣는 거 참 쉽지 않습니다. 네. 그래도 저는 우리 그 3학년 친구들이 저는 되게 열심히 하는 학년이라고 생각하거든요. 뺀질거리지 않고 본인이 할 수 있는 선에서 최선을 다해서 하는 친구들이라고 이제 과정을 지켜봐 오면서 저는 1학년 때부터 봤으니까 어떤 친구들인지 되게 많이 옆에서 지켜봐 오면서 이런 친구들이 진짜 잘 돼야 된다 이런 생각들이 되게 많았기 때문에 이런 과정적인 측면에서 끝까지 좀 포기하지 않고 같이 끌어가려고 저도 노력을 많이 했던 것 같습니다. 네, 감사합니다.
이제 마지막 질문인 것 같은데요. 성원쌤, 2학년 때 해주신 진로 상담이 저에게 큰 도움이 되었어요. 학생들에게 진심을 다해 주셔서 감사합니다. 라고 했네요. 아까 했던 답이랑 좀 비슷한 것 같은데 제가 그때 지금 이 맡고 있는 학년이 항상 수업할 때 그랬거든요. 너희들 진짜 최고라고. 진짜 너희들 같은 애들 없다고 제가 그랬거든요. 그래서 그때 담임 선생님을 혹시나 이 아이들을 하면 너무 좋은 기회겠다 이 생각이 들었었는데 결국 하진 못했지만 근데 아마 이 아이도 제가 2학년 때 그때 그런 마음으로 이제 마음을 열고 다가가서 아이도 이렇게 했던 것 같아요. 그래서 더 많은 아이들도 상담을 해주고 또는 교류하고 싶었지만 오히려 못한 게 좀 아쉬움이 있고 너희들이 혹시 나가서 선생님이 했던 한마디 또는 조언이나 진로 상담 같은 게 이 아이처럼 지나가는 말이었을 수도 있지만 다 진심으로 했던 말들이 많기 때문에 꼭 여러분이 살아가는데 큰 힘이 되었으면 좋겠습니다. 네. 너무 공감되는 부분이에요. 진짜 이 학년이 저도 담임하면서 되게 저도 1학년 담임, 3학년 담임 했는데 진짜 너무 애정이 많이 가고 너무 예쁩니다. 이런 말 잘 안 하지만 네. 저도 마지막 질문인 것 같은데 부경쌤, 입시 내내 저랑 같이 슬퍼해주시고 떨려해주시고 긴장해주시고 기뻐해주시고 응원해주시고 축하해주시고 보살펴주셔서 감사합니다. 이렇게 남겨줬네요. 네. 뭐 우리 반인 것 같은데 사실 저는 3학년 담임이 처음이어가지고 사실 진짜 같이 떨렸어요. 네. 수능 전날에도 막 잠이 안 와가지고 저도 막 아이들한테 장문의 카톡을 남기고 마치 전 남친처럼 장문의 카톡을 남기고 그러고 잠들기도 했었고 수시 발표 날 때도 진짜 같이 떨어가면서 같이 확인하고 같이 뭐 눈물도 찔끔 흘리고 같이 기뻐하고 이랬던 순간들이 있는 것 같아요. 그래서 3학년은 이런 또 색다른 기쁨과 또 슬픔과 이런 것들을 함께 할 수 있구나라는 생각이 들어서 저도 이번 학년을 담임을 하면서 이 3학년 친구들의 이런 모든 과정이 진짜 값지고 정말 노력의 시간들이구나라는 거를 저도 함께 느꼈던 순간들이었던 것 같습니다. 고생 많으셨습니다. 학생분들 선생님께 마지막으로 하고 싶은 말 해주세요. 뭐라는 거야? 뭐라고요? 안녕은 영원하게요. 이게 맞아요? 뭘 얘기하고 싶은지. 사랑한다고요? 네. 덕분에 행복했어요. 네, 저희도요. 선생님, 그리고 안경이 너무 잘 어울리세요. 안경 잘 어울리네요. 예, 고맙습니다. 이게 뭐야? 이게 뭐야? 왜 안 끝나? 무슨 말이 남았나요? 사랑해요. 네, 저도요. 네, 이제 이 선생님들께 학생분들께 하고 싶은 말 해주세요. 선생님 먼저. 제가 먼저? 네. 선생님은 여러분이 2학년일 때 그 영어 수업을 일부 맡아서 그때부터 이제 관계를 맺었는데 그때부터 열심히 하던 모습들이 참 눈에 선한데요. 진짜 여러분들 모두 아까 말했듯이 최고의 학년이거든요. 진짜 이 아이들을 다시 만날 수 있을까 싶은 학년이에요, 진짜. 그래서 그게 선생님도 되게 아쉬운데 이 아이들이 고생했던 거를 여러분이 고생했던 걸 충분히 보았고 올해 고3 때도 제가 3학년 전담으로 있었잖아요. 그래서 여러분들 영어 독해야 장문하고 심화 영어를 보면서 아이들이 이제 열정적으로 수업을 듣고 그다음에 진로에 대해서 고민하고 또 힘들어하면서도 또 합격하고 좋은 모습도 보고 또 아이들마다 각자 어떤 자기만의 어떤 생각들이 다 다르고 그런 것들을 보면서 그동안 고생했던 것들이 눈에 다 이제 담아두었고요. 여러분들의 진짜 졸업하고 나서 이제 이 느낌을 여러분들이 최고의 그
감정을 가지고 사회에 나가서 여러분이 각자 최선을 다할 수 있으면 좋겠습니다. 네, 그래서 네. 우리 3학년 친구들 제가 내색은 안 했지만 정말 사랑합니다. 선생님이 표현을 입으로는 잘 못해요. 아마 뭐 저의 편지를 받아본 친구들도 있을 텐데 저는 글로 주로 이제 마음 표현을 하는 편이라 쑥스럽게도 어쨌든 저도 1학년부터 여러분을 이렇게 지켜봐 오면서 여러분이 얼마나 이 시간을 최선을 다해 달려왔는지, 그리고 얼마나 이 시간을 정말 진심을 다해 임해왔는지 저도 옆에서 지켜보면서 저도 함께 좀 자란 시간인 것 같아요. 그래서 여러분에게서 배운 것도 저도 많았고, 그래서 여러분에게 고마운 점도 정말 많습니다. 이제 세상 밖으로 나가면 더 많은 거친 풍파들이 많이 몰려올 거예요. 그런 거에 기에 눌리거나 또 다치거나 또 기죽거나 하지 말고 여러분이 지금처럼 건강하고 밝고 명랑하게 행복하게 여러분이 원하시는 길 당당히 잘 걸어가셨으면 좋겠습니다. 네. 안녕하세요. 선생님, 네. 쉬는 시간을 30초만 주실 거면 혹시 왜 주시는 건지 알 수 있을까요? 질문이 안 들려요? 30초 뭐? 쉬는 시간을 30초만 주실 거면 혹시 왜 주시는 건지 알 수 있을까요? 난 질문이 이해가 안 되는데. 쉬는 시간에 30초만 주실 거면 왜 주시는지 알 수 있을까요? 내가 쉬는 시간에 30초를 왜 줘? 수업 시간에 잠깐 쉬라고 주실 때 있잖아요. 어. 근데 그때 그거 말하는 것 같아요. 30초만 준 적은 없어요. 니네들이 다시 하자. 자, 처음부터 다시. 다시 자, 해야죠. 오케이. 이제 뭔 얘기인지 이해됐어. 네네네. 오케이. 30초만 준 적은 없고 30초가 남았다라고 얘기한 적은 있는데 느끼기에 시간이 좀 짧았나 봐요. 약간 짧긴 했어요. 안 줄까요? 알겠어요. 그러면 뭐 다음에 뭐 어떤 후배들을 만날지 모르겠지만 1분 30초는 주도록 노력할게요. 야, 무서워. 너무 무서운데 이거. 몰카지 이거. 학년생, 네. 작년부터 이어진 한 소문이 있습니다. 창현쌤이 유연석과 닮았다는 소문 어떻게 생각하시죠? 누구랑요? 유연석 배우요. 저 슬기로운 의사생활만 보면 자꾸 생각이 나요. 책임지세요. 나는 그 사람이 누군지 몰라요. 진짜요? 연예인을 잘 몰라서. 악역이에요? 의사예요. 슬기로운 슬기로운 의사생활을 본 적은 있는데 구동매. 그 사람은 알아요. 닮으셨어요. 저는 근데 조우종을 닮았다는 얘기를 많이 듣기 때문에 차트쇼에서 뵐게요. 네. 이거 진지하게 해야 되니? 아니요. 선생님, 네. 선생님도 몰랐던 출생의 비밀 혹시 알고 있나요? 저의 출생의 비밀이요? 네. 선익쌤과 너무 닮았어요. 안 그래도 조성익 선생님하고 뭐 친인척 관계냐고 그러니까요. 물어보는 이제 박창현, 과연 우연일까요? 1, 2학년 친구들도 그거를 참 많이 물어봤는데
그래서 쌤이 지금 조성익 쌤하고 동아리를 같이 해서 그냥 가족같이 친한 사이다라고 얘기했더니 가족이 됐나 봐요. 그래서 네, 저는 다 상지여자 고등학교 선생님들 다 가족처럼 생각하고 있어서 여기까지 하겠습니다. 가족은 혈연 관계는 아닙니다. 네. 네. 창현쌤, 네. 아쿠아리움에서 찍으신 멋진 프로필 사진 잘 봤습니다. 그 조성익 쌤이 찍어주신 거예요. 손에 들고 계신 사진 누구랑 찍은 걸까요? 에? 뭔 아쿠아리움에서 지금 잠시만요. 제가 확인을 잠깐 해봐도 될까요? 네, 잠시만요. 아쿠아리움에서 제가 찍은 사진이 있나요? 이걸 봤나봐요. 이게 화질이 안 좋아서 잘 안 보일 텐데 이거를 봤나봐요. 네. 여기까지 하겠습니다. 성현쌤, 네. 당황하셨어요? 당황한 게 아니라 그냥 관찰력이 참 뛰어난 학생이다라고 그냥 칭찬을 좀 해주고 싶어요. 예리하시네요. 네. 별 말씀을요. 자, 다음 질문 갈까요? 네. 네. 성현쌤이 담임쌤이셨을 때 학생이 배가 너무 아파서 조퇴해야 될 것 같다고 말하니까 네. 깨병 부리지 말라고 하셔서 1년간 아파도 절대 조퇴를 안 하고 참았대요. 네. 덕분에 계대상 받게 됐어요. 너무 축하드립니다. 축하드립니다. 네. 또 제가 그렇게 얘기해서 그런 것도 있지만 학생 누군지는 모르겠지만 또 열심히 또 학교 생활을 하니까 이런 좋은 결과가 있지 않았나라고 생각을 하네요. 너무 축하드립니다. 이제 편지를 읽을게요. 그림 한번 보여주세요. 창현티 그림이 잘 보일지 모르겠는데 이 상태로 얘기를 하겠습니다. 카메라에 보이나? 네, 잘 보여요. 이렇게 들고 얘기할게. 창현쌤 너무 재밌으세요. 힘든 학교 생활 속에서 선생님 장난들이 좋았어요. 물론 제가 굉장히 유머러스하고 재밌는 사람은 많은데 그렇다고 너무 재밌는 사람이 아니라 나름 진지한 유머러스함 속에 진지함이 있다. 그냥 그렇게 자평하겠습니다. 장난들이 좋았어요. 네. 졸업식 날에도 이 친구들이 누군지는 언뜻 알 것 같으니까 또 쳐줄게요. 장난. 그다음에 투 창현쌤 대입 시기에 담임쌤이 아님에도 불구하고 진지하게 먼저 말 걸어주시면서 상담해 주셔서 감사해요. 이거를 고마워할 줄은 잘 몰랐고 그냥 처음부터 다시 할까? 괜찮아요. 괜찮아? 네. 이거를 고마워할 줄은 몰랐고 그냥 쌤 입장에서는 그냥 당연하다라고 좀 생각을 했었고 지금 졸업하는 친구들이 이제 쌤이 1학년 때부터 이제 쭉 같이 올라온 친구들이어서 그냥 진지하게 말을 걸어주기보다는 그냥 대학 어디 썼니? 그렇게 물어봤는데 이거를 고마워할 줄은 몰랐어요. 제가 더 고마워요. 그 다음에 아까 질문 나온 건데 비록 1분이지만 수업 시간이 쉬는 시간을 주셔서 너무너무 감사합니다. 1분만 준 적은 없어요. 다 1분이라고 했지만 2, 3분 이상씩 다 줬습니다. 네. 어쨌든 계속 이거는 유지하도록 하겠습니다. 내년에도. 끝이다 이제. 통화 다시 하고. 안 끝났어. 아직 안 끝났어? 학생분들 선생님께 하고 싶은 말 있으세요? 시작! 3년 동안 감사했습니다. 고마워요. 네. 선생님 이제 학생들에게 하고 싶은 말 여기 카메라 전체. 3년 동안 요건 끊어야 되겠다, 그치? 네네. 쌤이 맨날 다시. 듣고 있니? 듣고 있니? 그래.
그래, 솔직히 지금 친구들이 이제 1학년일 때 쌤이 1학년 담임도 처음 하고 2학년일 때 2학년 담임도 처음이어가지고 많이 이제 좀 서툴렀고 마음에 안 드는 부분도 있었지만 3년 동안 잘 견뎌내주고 버텨줘서 너무나도 고맙고 우리 학교에서 뭐 좋은 일 나쁜 일 다 있었겠지만 졸업을 했으니까 좋은 일만 기억에 간직하고 나쁜 추억들은 훌훌 털어버려서 즐거운 사회생활, 대학생활 하시기 바라겠습니다. 감사합니다.